오늘도 새벽에 눈을 감아 너와의 대화를 베개 삼아 근데 또 떨려서 잠이 안 와. 너와 함께한 시간은 1년 같아. 내일도 할 말이 너무 많아. 근데 넌 약속이 있었나봐. 전원이 꺼지고서 나 혼자 남아 멍하게 네 인스타 나 쳐다봐. 강아지처럼 너만 바라볼게. 이렇게 너무 늦어도 티내지 않을게. 하루 종일 기다렸지만 솔직하게 말하지 않을래. 너와의 시간이 아깝지 않게. 알림이 뜨면 금방 달려갈게. 자 우리 이제 어디로 가볼래. 클럽하우스 너 때문에 난 정신을 못 차려. 또 하루 종일 왔다 갔다 해도 내 눈엔 너만 보여. 매일 클럽하우스 안에서 넌 누구보다 빛나죠. 오늘도 you 나 중독됐어. 신랑 입장. 냉동이라서 내일 사시면 맛있네. 그치? 왜 두 개밖에 안 돼? 아니 그 뭘 어떻게 먹을지 모르니까 다들 양념을 먹을지 큰 걸 먹을지 몰라서. 왜 이렇게 살아있는 거였어요? 아니 살아있는 거 아니고 그냥 움직이는 거. 열에 다 죽었지. 그냥 아 이거 소주 한잔 할래? 나오네? 모르겠어요 김가루 한우 약 700m 앞 동강 IC 교차로에서
예쁜 풍경만 봤으면 괜찮은데? 아, 예, 안녕하세요. 네. 진짜 좋은 느낌 난다 이거. 아 근데 내일 하려면 부셔야지. 미쳤다. 그냥 뭐 볼까? 드시면 됩니다. 네 감사합니다. 진짜 미쳤다. 저 국가를. 맛있겠다.